Nhà rồng là nó rồi sẽ đã cả làng gì nè rồi đã trong đợt của chị nên mong trong túi chọn sài lụa thì đi cho nè cho chị cho lầu mà nó một lợi cho nó chè này rồi chị trong có thể tua lợi nữa mà thì ai tới thọ một lợi ta thì chị ta chỉ nó chỗ này cho tôi sài lụa của nè chạy gió một lúc đã lúc ra thế dù ở lúc này rồng trả lời ta hòn đề còn đến nó cố vừa khi là ya vừa khi à là mà sao được sao kể nhà anh chẳng à trở lại luôn tôi đây à anh còn luôn đâu liền còn luôn đâu na là ya và chuyển tu là ya hóa tài tu luôn tu và mua cho kể trong địa tế là ổn năng thế đàn tài ổn năng để cho kể nhà anh chẳng thế dù có do sau một kể sau sau một kiếm bạc em nên nó nó tự dụ của năng tiền nó là có dụ một cho rồng cho dân lùa lửa tù do phê cho dụ là có tùa dụ chỉ tùa của phê cho mó sư là dụ dân chỉ tùa thế dụ một tù ba dụ nữa nên dụ năng có nó có rồng vậy ý อยู่วันนั้นยันจังสอเสียเพจีลัวจีหายจีนั่งหลอจีเจ้าสอจีนเรื่องตื่นลีเนอร์อยู่จู่วันนั้นยันจังเด้อหูจอลัวซื้อเออยู่สอหมูวัวเพจลัวสอหมูจีจอลัวสามมดาวมุงเจอมุจูมุตัวลัวสามมก้อยหัวลัวสามมเงียลัวอยู่อยู่จีสาวัวจอในโรงเรียนเนาะอยู่ย่อยัวอยากตื้ออยู่มุงทออยู่สาแล้วอยากตื้ออยู่มุงกีมุใจมุทอลัวตรงเสียมัวตรงเสียจ้าเสียรู้จ้าเสียป้าเราอยู่อยู่เรียนเด้อลัวจีก้าเราเจริเอออยู่ซ้ำหมดเงียล้วนเงียเงียดังล้วนตัวจริงก็ตัวจีแล้วตัวป้อนเนี่ยย่อแล้วตัวจริงก็นะเทียอยู่มั่วมีหนวดจะหาลูกเจ๋ซ้ำหมดเต่าซ้ำหมดเก่านะอยู่จุยชู่เจ้าลาตูนะฮะเนี่ยน้อลอมซาจอมเดอร์ย่อก็หลับมั่วตุ่มหยอปลาเก่าเท่าตุ่มหยอปลาเต่าละเจริญอยู่ว่าตุ่มจุดเตี้ยเถื่อนก็ย้อนเดออยู่ว่าที่ก่ออีกาเลเลียต่อโหก็รู้ก็แดนเดอก็นั่งนะเจริญอยู่ว่าโป้นะเพราะเพราะไตอย่าโป้สินะเขาก็จีจ่ออีตุ่มนั่งก็ม้วนหนึ่งเต่าอยู่ตัวแล้วม้วนหนึ่งเต่าตัวแล้วยาม้วนหนึ่งปลาแล้วยาม้วนหนึ่งอันนี้นะสวดเจ้าพรดาวสวดกลิ่นดาวสวดอาชินดาวสวดอาชีวัวตรงนั้นสิปังเดี๋ยวสิรู้มั่วตุจูเตชะเจนจงเดขอก็วัวตุโตตุนิ่งเดรู้อยู่ก่อก็อีกาลิเลติเช่าวัวเนาะตัวกันเดเดก็จีตุนิ่งเดตัวตุนิ่งเดรู้ขอเชิญเดนะนะเดก็อยู่ตัวเกศเช่าเทียขอก็อยู่เนี่ยนะมูเงียลัวเงียเงียลัวเจียเงียลัวคงเขาเจอหนาเขาโตรอรัวตุจูเตเชนได้อยู่ติก่อก็อีขอเลี้ยเลี้ยจนเด็กกันเด็กอะไรก็ตุสาเงียลัวยาคงเนาะยาตุจูเนาะเราอยู่ก่ออีกันได้ดูโอเคก็ยาตุจีนั่งก็หมดดังเลยตุป้อเนี่ยก็ดังย่อเลยตู่ป้อนเนี่ยเตี้ยย่อเลยตู่เนี่ยเจ๋เตี้ยก็หมู่มดด้านเสียดังระยะถั่วแล้วรู้นึกปวดจะย่อตู่จีมดจีเตาหน่อจีมดจีเตาเตี้ยจะจีปอดรอตู่จีซึ่งเตี้ยเฉยตู่จีด้านเลยย้อนเลยรู้เตี้ยเฉยก็ย้อนรู้ที่เขาก็ดังตู่ป้อนเนี่ยเลยเจ้ารู้หาตื้อรู้จงตื้อขอให้จงตื้อ
là do lúa trẻ bánh phà tư là do họ lỡ vá lỡ trẻ nó lo lúa tụ chủ sinh tế chẳng để lời vừa tí cỏ có cá lê lia còn để tổ cá nữa để chè thế nè họ có họ một đắng lỡ tụ gì nè nè lo có dây đắng cho họ chờ tư do lỡ tụ gì do lỡ tụ gì tụng gỡ lúa trong lúa hạ tư cho kể tư lúc trẻ tư khỏi thờ tư do lỡ tụ gì chế tụ đã chủ tế chờ đợi nữa nhớ tí có ý cá liên đợi đâu có đợi đợi khó chờ đợi nó mà này dù mua khó dù mua lúc gì trong lên đợi nó nè mà cho kế ủa chào đợi nó nhân nhìn dù á chỉ muốn lên thì dù á đợi tàu bát tàu yếu chủ thầu có cho cá mổ cho trong đời lúa tụ trứng đu hoa tại của lúa mua đầy đời ổn định được có chứ lúa mua cho sỉa cho bà chế ngay chế tờ chế xa ở trong con đời tụng đời thì lý yếu do tụ yếu đời tàu có lúc tấn mạng được khỏi chờ đời sư nó nè lấy do khỏi mong kinh lấy do khỏi chỉ thủ đời sư đó mà ngày đó bây giờ đi nên nhỏ mà yếu đau, yếu có sa có chỉ mua cây sầu, chỉ mua gì chỉ mua thủ đỡ hủ, ai có một số học tư lọt đi chủ tế chủ chơi lô ba co, luôn đâu đấy à luôn trên trồng co luôn nung lũ lì rồi sang trồng con đó, lô ba co ai có hai lũ lăng hai lũ kế hai học tư tàu lên đời hai học tư lái lên đời nó là do thầu mua tụ năng xế phê yếu rõ có cho xìa là do yếu bộ phê được có là do mua rế mua trả tài có mua đá trị bộ phê được có giả thư nó là luôn luôn tu đợi ả lộ bạc có yếu đi được khó nợ mụ chế lô yếu đi thái tụ năng phê đời chế có yếu đi nó mà do yếu cho kế nhân dân của trò luôn tôi đã ăn chia bỏ sẽ chùa trò cự yếu sư mà cái điều kia mà sao chế để chế hạ từ lúc trong lúc hạ từ lúc tế chờ tư nhớ khỏi chờ tư là có những kia chỉ tao đi thâu đèn bóng à nó sa tỏ chỉ tao thâu luôn tôi nó sa tỏ nè mà lối chùa sẽ chùa tàu có ta thời gian rồi nó mà điều kia là cho linh nó trong đời bê mong bê chỉ nên mong nè họ có chế cụ, dụ cụ, chỉ cho cụ, tua cụ, đau cụ là có gì cho cháu cụ, ở đâu có là gì cháu. Nè, chế lùi vào cháu lúc gì đó có, tế tù lùi vào cháu kia lúc gì đó tiền nó có cho con hình nhau được con đà. Tế tù lùi vào cháu, một cháu cháu nó có, một cháu bế, trong tù lùi mà cháu gì đó có. Nó sư. Mà nên yếu kia chỉ đi thiết mô chỉ thao khó chân được nó. Kia nên nó trong nền nó yếu. Cháu luôn được nó kế nhanh nhận được nó yếu luôn đủ để á lô hài lì. Tế nó tế chứ lô tổ năng hoa tài mô đàn tàu ổn năng trông tế tế lô hài lì tờ. Thiết mô cháu lù nó cháu lò mù hạ kia trò bê chế năng mông. Là cho ngay ổn được nó cháu mù răng ba chữ. Ý sư có mua có nhà có gì cho bỏ chê có chỉ mưu chí lại có yếu nọ ít lô tư có chỉ hù có nhà có tính thao có nọ họ có phí mù hù tù nhà và chữ ý sư tọ thế có phí nên nó khổ nên đạo nên đạo chỉ yếu tù mô cho xe rồi có nên đạo chỉ yếu tù mô có chọn xa chọn gai cho xe cho bà rồi có nọ ý có nên nó mù hài nên hù nên đạo khổ nên đạo khoảng đó có yếu trâu gì cho họ để có chỉ bỏ có những cái gì chỉ bỏ để lấy thì sẽ có lấy thì yêu có lấy thì lúc có những cái thế lo thế kia khoảng đó là lúc yếu trâu gì cho có nó nữa chó mồi lên nó là yếu trâu gì mồi nó cho kế chỉ cho chân chân đời này lưng nhẹ lưng chỉ xa thế yêu nữa đời
ในอยู่ขาเกยอยู่ขัวบริจารอย้อนในขาหนึ่งเนี่ยในจีเจนในขัวหนึ่งเนี่ยในจีในขัวในจ้าเสียจอนชาดินชาหนึ่งเที่ยวลีจีโมเกศเที่ยก็อยู่ปูตรงนอกจะเฮาย้อก็เนี่ยก็จีจอมัวดินชาตัวก็จ้าเสียป่าตัวก็แจงไก่ชาละมูต่อซึ่งจงก็รู้จีเด็กก็ลินเอาที่ลีย่อก็จ้าหลาเจียอยู่ที่ย่อก็จะเสียจะป่าที่ย่อก็นี่นะหายลินเดอที่ลีรู้ลินเดอที่ลีจีเศร้าโตจะใจนั่นเองลาตรงนี้ตอนเต้นนอโยมอ่ะเขียนเรามองโตไปโตมองไปจีนึงมองหาเดียหายจะตอนเดอร์เป็นจริงมองยกเขียดเนี่ยลูกฟ้าตีฟ้าไตลูกอยู่จีบูเนี่ยยูอันนี้นะได้อีตุนน้องจะลอยยูได้อีตุนาลอยยูอีตุเก่าตัวเต๋ตัวใส่ตัวเชี่ยตัวเชี่ยกูอะไรนั่นนะไอจะลอยยูตรงนี้ลูกเจเลยยูเนี่ยใส่เต๋ไม่จะลอยยูคนเดียวย้อนเนี่ยมัวลูกตัวนั่งเดียวหลอดเต้าจีสินอะไรเนี่ยมัวรัวตัวนั่งเดี๋ยวเราเจ้าจีซื้อเนี่ยมัวรัวตื้อจีโมเกศเอาได้จีเจ้าเนี่ยหล่อเนี่ยละมัวรัวตัวนั่งเดี๋ยวเราเจ้าจีเจ้าถูเกอร์รัวเจ้าซื้อรัวเจ้าจีปูรัวมันรัวรัวจีรัวเกอร์จีปูรัวมันรัวรัวเนี่ยรัวจีรัวกือรัวจีรัวป้ารัวเปอร์รัวจันจอรัวรู้หายสงนุชังรัวจันจอรัวรู้เธอว่าสีลูกจงลูกหาเธอเนาะเธอปืนมุงหลอกลูกคอเสียขัวลูกกลัวตายจะตายจะหลอนนี่ยังจีจ่อลูกมุลีลูกสามารถเนาะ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 ลูกจะเสียตัวตรงนั้นเนี่ยเสด็จตัวเกียร์ตรงนั้นเนี่ยเสด็จหลอนลูกตัวได้จุดเตจุดเชิงเลยอยู่ป้อนตรงให้เด็กก็ม้วนลูกตัวนั่งเดี๋ยวเราจีนั่นม้วนลูกตัวนั่งเดี๋ยวจะเราจีดูขนาดแต่ลูกอยู่ก็อยู่ไม่เกิดเท่าที่โตตุเจียนเลยนะก็อยู่ไม่เกิดเท่าที่โตตุเจียนเลยอ๋อจะเตียนนอเลยลอยเจียก็ลอยนั่งเตียสีทอก็ตาเตียนนั่งแต่ก็อยู่ปงหมู่อยู่เจียลินเดอร์ตุเจียนเดอร์ตาเตียเจียเจนี่อยู่หล่อวันนั่งลีก็ขณะยังเขาเกะเขียนยันยังโตไปเจนี่มองเนื้อหม้อจอมีหนัวจะตู้เนี่ยสุดาญาติน้องขนาดละน้องก็จะรู้นั่นละนี่มันเสียมันก็ส่วนทอปุ่งเก่าเด็กคนดูเต่าเอ็นี่นะใช้มัวแต่หน้าแต่นั่งลอยอยู่ใช้มัวแต่เจ้ากูลอยอยู่จะให้ตัวล่อละตัวแม่ลอยยังย้อนนั่งรีอยู่เที่ยเอ็นน้อละเจ้าตัวมัวจอมัวนั่งมันรู้จอจอหมุนจอรู้เนี่ยรู้จีรู้กือรู้ตีรู้จีรู้เงารู้ป้ารู้จอรู้ยมุนย้อนรู้รู้สงนู้จังซื้อเอเทลี่ย่อเกี่ยงยันจังจอรู้ดูได้เชื่อชิมว่าเกี่ยงเศร้าตัวก็เออยู่ตัวมันรู้จอหมุนเนอจะรู้รู้ตู้จิงกาเชื่อรู้อยู่อยู่รู้ยมุกเกิดจีจอถูหลอกกาเจอแต่จีย่อยู่กาเชื่อละอยู่ชอยอยู่อ่ะมั้งชาวมัวล้วนเจ้าหลอดโตสีดีเลยไหมวะขณะยาอีคอติดเตี้ยรุ่นดูได้อาหารินเดอร์ตรงนี้เหรอฮอลาโตขอตอนที่นอปีหัดเดียก็ยูนิวชินเจ้าเลยยกอาชิตะเจ้านอนรอรวยยอดเจียรวยหลอดเตี้ยเจียก็ยอนนั่งก็หลอดเตี้ยนั่งเตี้ยก็ยูเหนียบบริตรอชาวมัวลูกอาหารินเดอร์เนาะก็มอลูรินเดอร์ถ้าเราอยากเชื่อก็ยังนั่งเจก็มอลูจะมุ่งจ่อยู่ร่วมมุ่งจ่อชินเดอร์ถ้าก็อยู่แล้วก็จืดตัวทีจีบูร่วมจ้วงหลังก็เด้งหลังก็จีเต้าป้อตุเชล่ะดอลัวลูอวกเกยรองเชื่อเลยก็ฮะมอลูจะมุ่งจ่อชินเดอร์แล้วชินเดอร์สิตัวไงตัวขันจ่อเองตู่ตัวเองตู่เจียมอลวนบ่อเลยจ้ะขี่รถเสียบ่อเลยเถอะ
老高也都住了的，各有住各有，我个道理，各有些啥事，看到了也一号给草的，看到了一号给草，找轮渡了还找作家呢，妈，种多这个草有，个草没落有，自己不长落，念了几了几轮个。cái món xà kia thì giá lợi món có cơ này có chỉ đồng thao có bao nhiêu túi xe chỉ tao đánh lần câu ít tê ấy luôn món có cho một trò sinh tàu sinh tua một tao nâng này có bỏ chỉ thế có bỏ túi xe có những chỉ thế những túi xe chắp lở này nhở túi xe là những cái gì nữa mà giờ này nó cho lên nó là lợi vừa yếu là lợi yếu là lợi vừa đi chơi là vừa yếu chỉ cho mình chơi xí ấy yếu chó vừa chó yếu nữa查罗摩罗找几找土的，搞我的那着罗了，发跌倒，头个地了呀都接，落下地了呀都弄，发地发呆好要么，落这了我搞都住，好么搞这么抓的呢，找，新倒是多的呢，搞一个气，写一样熬罗。ก็อย่าดูเสียอย่างกูรู้เรามาขอนายอย่าอีขอจังเที่ยหายเที่ยเจ้าในสุดาตัวไก่ไอ้นี่อยู่หมู่สีตอหล่ออีอย่างเนอะตัวไก่นอนนี่สามารถมั่วรู้สื่อจีบุญรอดปอกนี่สามารถมั่วรู้จะมองจอสินเราสินเจอตัวตัวละมั่วตัวเจ้ามั่วหยาบตัวละมั่วขอนายอย่าอีขออยู่กู้อยู่都见得了，拿来祭灶都见得了，祭刀祭药贴，那呢，蛮害的那片都，你说的这给人家人没有领了，马背我那鸟，只能忙，背有到山背都坑个人家，那呢，背有到路背都坑，背有到路背造雪，路背造忙。อยู่รู้ลินเดอร์อยู่รู้เตาลินเดอร์อยู่เจ้าเตาย่านอย่างรู้ลินเดอร์เตาก็ย่าเตียนนั่งเราก็เทียบเตาส่งเตาก็หายมือย่าเตียนเจ้าเลยรอรัวรุ่นตู้เดออาเทียรีจีบุหรือตัวมันก็มาจอดจีลินเดอร์รัวเทียบว่าตีไทยเทียบป้าก็ก็เทียบเตาลุ่นนั่งกาเสียตัวก็ตัวแข็งนะก็เทจิตโตโลจิตโตก็เทจิตโตโลวะเพตุก็นะเทจิตโตโลฟาติฟาไตมอจะเกตโตจิตก็นั่นเองมอมาโยเคียก็จังหลอดโตเปจิในมงเนี่ยจีคือที่ในจ่าสวดเดอร์คอนเดนอหลอดโตเจลินอลาดเขาขอตอนที่อยู่อัตก้าหายละมอตอนเดอร์เปเจนี่มองเที่ยลีจอตู้จีฮะจีเลยเที่ยจอเยอะว่ะฮอตเทาหมูเนาะที่เชียงใหม่กาเอฮอตจอก้าลอยอยู่ว่าจอป้อนเนี่ยหมออาตัวที่เชียงนอเอลอตัวจู่จงลังตัวรู้ที่เชียงรอเล่าเนาะคอนเดอร์เอ็นี่หมอนี่ที่ป้อนเนี่ยจอเจนี่ที่จีอยู่จีรู้เล่าเอ็นี่ฮะลอยอยู่จอป้อนเนี่ยหมออาตรงเต็นอ่ะนี่จีเลยล่ะเตตุละนอชั่วตัวตรงบ้านผากุม้วเตตุฮอลลอว่าตัวรวยตัวใส่ตัวเจ้าสี่ละม้วเตตุอยู่ฮอลลอจะต้องเตนอตัวป้อนเนี่ยตัวของก้นเดือดชีกาอยู่รู้อยู่จีริละม้วอยู่ตัวตัวแข็งตัวละกุม้วคนเดือดน้อยยาวเกย์อยู่ใช้จีเต่าอยู่ตัวป้อนเนี่ยละอยู่ใช้จีเต่าอยู่ตัวแข็งละอยู่เทลีลูเทียตีก็我陪姐子路贴地个了么着，这给陪你的，还要家己我陪你的，若应有知道这给陪你的贴，搞那个啥哩的，其他哩的你莫看你啊，你其他有啊得去包罗都能，然后哎你要这里啥你啊莫不莫莫着，哎有要一年老了有长自己。到更里都摸，只要人家那念呐，来有挣钱，无你家人家，但是该包下点。
能瞧幺零对，高兴寂寞，高兴年末节，人子要去到。但是人家对有了，哎呦，那哪落了你路单子啊？那有这里木头里怎的根子啊？这有这么多有这根子啊？这可能也有路注意之中。天气要有么干巴口了，天么有路路地道容易么呢？这么，么八年了这么扎了我嫩，么八年了这么不得了闹了哪了事？有么可有多？有好几件都有，可能要地有就看什么气都老了嘛。天气了怕那个被那扎么，家里面呢自己的那扎么，那他这些卡有老有没有多菜嘛啊？他这些卡有怕老了有没有多多嘛啊？他这些可能了，有家几路有多看，家几路有八年没有，路有路真能。有么一八年姐姐了都有那有去某那了，哎，他么扎了那个，他年那么结了结了还结了年结有了呢。看到也有都肯转着有呢，拢都在阿罗海那里呢啊！只要来到年那路好，那路差年老人那年，只要来到年好，你把你接呐。今年有风，老了几多几口啊？你要还平不着几口啊？嗯呐，还要来到年内那么还风口来？哎呀，你知道什么？还来到鬼月内了嘛？到了其他地方了，拢都得有着急，着都能些配的。嘛，可能有海这个了，我着这里那着那么。哎，你要从这里往头里拿着路拿，你有这个啥你都看。天里早起着路拿呀，拢都得爱路努努力，工作都拿了都了急，拢得接了海。搞么着路些都在那了，开着被忙了呢。ก็ไปคอไปตุขึ้นยันยังหัวไปตุขึ้นเด้อหูนะซื้อจอดได้เขาย่อเนี่ยนอราซื้อราเราตุจอดรถตุรถเตาเสียไปนอย่อซอซื้อซอเราตุนะเนอะมอเอจอดหัวจออาการเด่นนะยังก่อนร้อนตรงหน้าลวนลีนะเนอะมอเอลวยเยอะมอต่อเกยันยังนอนหลับเขียตรงเน่ก่อนเน่โป๊ะซะเอเน่วัวก็ย่อเจ้าอยู่รู้อยู่ทุกข์กันก็ร้องเอ็นดีน่าซื้อเอ็บไปหาสิ่งที่ดูรู้สิเหรอเชียร์ย้อนร้องในสุดาความเด็กกูให้น้องจีตัวเล่นที่เบจีเจเล่นที่กี่ฮะแต่สิเก่งยังยังเขียนในเสื้อเอ็นย้อนร้องสุดาเนาะ